บายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Official เนาะ สำหรับมื้อนี้เนาะ บ่าวภูมิก็สิมาตามแนวทางเนาะ หวยลาวเอ็กใต้พี่น้องคือเก่าเนาะ สำหรับงวดวันที่ 8 มีนาคมเนาะพี่น้องเนาะ สำหรับลาวเอ็กใต้เนาะ ก็มาเบิ่งผลมันออกนำกันเลยเนาะพี่น้องเนาะ สำหรับลาวเอ็กใต้เนาะพี่น้องเนาะ ผลมันออกอันนี้เนาะนี่ 572 พี่น้อง ก็มาที่ตัวกลับเนาะพี่น้องเนาะ นี่ 572 27 เนาะนี่ ก็เข้าที่ตัวกลับเนาะ ส่วนตัวเด่นก็มาที่ 2 เนาะพี่น้อง นี่เนาะ เข้าที่ 27 ตัวรองเนาะ บ่าวภูมิให้เด่น 3 4 เนาะนี่ แต่ว่าเข้าที่ตัวรองเนาะ ก็ถือว่าเข้าเนาะพี่น้องเนาะ นี่ 27 เนาะ นี่ ก็ถือว่าปังอยู่เนาะพี่น้องเนาะ เข้าตัวกลับเนาะ สำหรับลาวเอ็กใต้เนาะ ก็มาเบิ่งชุดวินนำกันบัดนี้ ชุดวินเนาะ 56 ออก 66 เนาะพี่น้อง แต้มเดียวเนาะพี่น้องเนาะ นี่หลุดแต้มเดียวเนาะ สำหรับชุดวินเนาะ แต้มเดียวพี่น้อง สำหรับลาวเอ็กใต้เฮาเนาะ หลุดไปแต้มเดียวเนาะพี่น้องเนาะ ข้างล่างออก 66 นี่ บ่าวภูมิให้ 56 เนาะ ออก 66 เนาะนี่ นี่เนาะพี่น้องเนาะ เป็นหยังบ่าวภูมิจึงปล่อยสองชุดเนาะ เพราะว่าเปอร์เซ็นต์มันอาจสิมาล่างมาบนก็ได้เนาะพี่น้องเนาะ นี่ ก็ไปตามกันต่อเนาะพี่น้องเนาะ บัดนี้ของงวดวันที่ 9 เนาะ สำหรับลาวเอ็กใต้เนาะพี่น้อง งวดวันที่ 9 มีนาเด้อพี่น้องเด้อ บัดนี้ สำหรับมื้อนี้ก็ถือว่าปังเนาะพี่น้อง 9 มีนาคม มื้อนี้บ่าวภูมิก็บ่ได้กลับห้องอีกเนาะพี่น้อง ก็มาเข้างานคือเก่าพี่น้อง มาควงกะแทนเขาเนาะ บ่าวภูมิก็บ่ได้กลับพู้นแหละ มื้ออื่นยามมื้อแลงพู้นแหละพี่น้อง จั่งสิได้กลับห้อง ก็ 36 ชั่วโมงพู้นแหละพี่น้อง จั่งสิได้กลับเนาะ เพราะว่ายามมื้อแลงก็ต้องไปเข้า มื้อเช้าไปเข้ากะเจ้าของเนาะ มาเบิ่งนำกันเนาะ สำหรับตัวเด่นเนาะพี่น้อง บ่าวภูมิก็สิปล่อยสองชุดคือเก่าเนาะพี่น้องเนาะ ชุดวินกับชุดเด่นเนาะ ออก 572 สำหรับตัวเด่นมื้ออื่นเนาะพี่น้องเนาะ ลาวเอ็กใต้เนาะ ตัวเด่นมื้ออื่น ตัวเด่นวันที่ 9 เนาะ ก็สิมีอยู่พี่น้อง ตัวเด่น 0 1 2 เนาะ ตัวเด่นก็คือ 0 1 2 เนาะพี่น้องเนาะ สำหรับเด่นเนาะ บ่าวภูมิก็ให้เด่นไปที่ 1 กับ 2 เนาะพี่น้อง 0 อาจสิเป็นตัวรองเนาะพี่น้องเนาะ สำหรับลาวเอ็กใต้เนาะพี่น้องเนาะ นี่ เด่น 0 1 2 เนาะ ก็มาจับคู่นำบ่าวภูมิบัดนี้พี่น้อง ตัวเลขมีเข้ามีหลุดเด้อพี่น้องเด้อ ให้เป็นเพียงแนวทางเนาะพี่น้อง จับคู่เลยพี่น้อง 03 04 05 13 4 15 23 24 25 นี่เนาะพี่น้อง สำหรับเด่นเนาะ บ่าวภูมิให้เด่นไปที่ 2 กับ 1 เนาะ เด่นไปที่ 2 กับ 1 เนาะพี่น้องเนาะ นี่ก็ชุดตัวเด่นเนาะพี่น้องเนาะ อันนี้ให้เด่น 0 1 2 เนาะพี่น้องเนาะ ชุดตัวเด่นเนาะ 10 12 บัดนี้ก็ไปตามชุดวินนำกันเนาะพี่น้อง ก็มาเบิ่งชุดวินนำกันเลยพี่น้อง บัดนี้ ชุดวินสำหรับลาวเอ็กใต้เนาะพี่น้องเนาะ ถ้าว่า FC คนใดมักชุดวินก็เอาชุดวินเนาะ แต่ว่าชุดวินนี่เปอร์เซ็นต์มันสิมามันก็น้อยกว่าตัวเด่นเนาะพี่น้อง ชุดวินนี่มันก็น้อยกว่าตัวเด่นเนาะ นี่คือชุดวินเนาะ สำหรับลาวเอ็กใต้งวดวันที่ 9 เนาะพี่น้อง สำหรับชุดวินเด้อพี่น้องเด้อ 81 81 32 เนาะ นี่คือชุดวิน 81 32 พี่น้อง 8132 ชุดวินเนาะ อันนี้คือชุดวินเนาะพี่น้องเนาะ จะมาจับชุดสามตัวนำกันบัดพี่น้อง 813 832 132 นี่ก็คือชุดสามตัวเนาะพี่น้องเนาะ สำหรับชุดวินเฮา ชุดวินลาวเอ็กซ์ใต้เด้อพี่น้องเด้อ ชุดวินเนาะพี่น้องเนาะ ตัวเลขก็มีเข้าแล้วก็มีหลุดเนาะพี่น้องเนาะ บัดนี้ก็มาจับคู่ชุดสองตัวนำกันเนาะ บ่าวภูมิก็สิตัดออกมาจากชุดนี้แหละเนาะพี่น้อง แต่ว่าบ่าวภูมิสิเอาสองเป็นหลักเนาะ จับจากสองไปเนาะพี่น้อง 21 23 28 31 38 18 นี่เนาะพี่น้อง นี่คือชุดวินเด้อพี่น้องเด้อนี่ ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ นี่ ไผมักก็แคปหน้าจอไปเป็นแนวทางเลยเด้อพี่น้องเด้อ นี่สำหรับแนวทางเนาะ ลาวเอ็กซ์ใต้งวดวันที่ 9 เนาะพี่น้องเนาะ แต่ก็เราให้ระวังเนาะพี่น้องเนาะ ระวังตัวนี้ไว้เด้อพี่น้อง 29 นี่เนาะ นี่บ่าวภูมิให้ระวังเฉยๆเด้อพี่น้องเด้อนี่ เผื่อย่านมันมาเนาะพี่น้องเนาะ นี่ 29 นี่เนาะ นี่ เพราะว่านี่ 82 อาจสิเป็น นี่เนาะ ตัวนี้ให้ระวังไว้เฉยๆเนาะพี่น้องเนาะ นี่ นะ นี่ก็เป็นเพียงแนวทางนะพี่น้องเด้อ นี่สำหรับลาวเอ็กซ์ใต้เนาะ งวดวันที่ 9 มีนาคมเนาะพี่น้องเนาะ อันนี้คือชุด พี่น้องแคปหน้าจอเด้อพี่น้องเด้อ นี่ ชุดวินเนาะ แคปหน้าจอไว้พี่น้อง บาดนี้ อันนี้คือชุดตัวเด่นเนาะ